지금 너가 룩을 하려고 하면 너도 모르게 뭐 하는 줄 알아? 이러고 있거든? Just look up 근데 업 할 땐 그냥 거기서 바로 소리만 깔라고 해 Just look up 이랬나 봐요 Just look up Just look up 근데 이거는 올라갔지 Just look up 좀 더 내리는 위치에서 잡았어요 Just look up Just look up 나쁘잖아 내 비브라 톡톡톡톡 깨끗 여기 나오면 나머지들 나오기 시작해 항상 얘기잖아 한 번 완벽하게 내는 게 어려운 거라고 Just look up Just look up Just look up 안 돼 안 돼 Just look up Just look up Just look up Just look up 근데 목으로 자꾸 오려고 그러잖아 비브라 톡 하려는 순간 네가 목으로 가버리잖아 비브라 톡가 Just look up 이거 하면 여유가 없는 것 같아 여유를 만들어야지 억지로라도 그래서 얘기했잖아 그냥 노래답게 안 해도 돼 억지로라도 떨어 Just look up Just look up Just look up 나쁘지 않아 나쁘지 않아 나쁘지 않아 낫배드는 안 돼 근데 Just look up Just look up 빠그라지긴 했어도 좋은 시도야 Just look up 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 어우 그래도 뒤에까지 가봐봐 그래도 뒤에까지 가봐봐 계속 그 소리가 있어야 되는 거야. 아니, 이제 그건 너무 좁헐 거야. 짰지. 아, 네. 그냥 부르는 게 쉬워, 그래서. 근데 어쨌든 이거의 의미가 있으니까 더 해봐요. Just look on! Just look on! Just look on! 더! 아니, 빼봐, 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 빼봐. 헤드폰 빼봐, 빼봐. 거기야. Just look on! Just look on! Just look on! Just look on! 해봐. Just look on! 아니, 허! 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 거기다가 딱 대야 되는 거야. Just look on! 허! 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 괜찮아, 상관없어. 허! 허! Just look! Just look! Just look on! 어, 나쁘지 않았잖아. Just look on! Just look on! Just look on! 어? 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 그게 이게, 나는 되게 힘든데, 아, 그러네. 내가 이거, 배우고 싶다고 내가 이거 가르친다고 내가 3일동안 이소리를 팠어. 아, 왜냐면 이소리는 나도 파는 거 나중에 가르치기 좋긴 한데, 이게 그런 거 있잖아. 남자 키로 이걸 팠어야 내께 되는데, 여자 키로 파나갖고 지금. 여자 키에서만 나와. Just look on! Just look on! 남자 아이들은 이거 잘하면 쉬시고 부른다. 되게 쉽게. Because I want you to sing it yeah! 여기가 딱. Just look on! 근데 그럼는 안 돼. Just look on! 아,omicana jungle! 왜 니가 더 안 되는 줄 알아? 넌 항상 좁은 마름만 내서 그래. 발음 자체가 엄청 좁아. Just look up 이래 버려. Just look up. Just look up. 요새 머랄키리 같이 부른단 말이야. 약간 아련한 데가 요새 약간 머랄키리 같이 불러. 머랄키리가 발음 어떻게 해? I get my all 이래. I get my all. 왠지 알아? 머랄키리 왜 그렇게 부르는 줄 알아? 여러분 머랄키리 엄마가 성악과에요. 누구한테 배웠겠어 발음법이라는 거. Just look up. Just look up. Just look up. 지금 중간에 한 번 나왔는데. 중간에 한 번 나왔는데. Just look up. 그걸 이제 네가 호흡을 깊게만 칠 수 있는 정확한 위치야. Just look up. Just look up. 근데 나랑 제일 다른 게 호흡 위치가 완전히 다르지. 넌 여기 있어. Just look up. 근데 나는 이게 그냥 페시마가 되는 거야. Just look up. 내가 봐. Just look up. Just look up. Just look up. 밖에 안 돼. 근데 내 위치에 Just look up. Just look up. 아는데. 응 알아. 아는데 몸이 안 돼요. 나는 여기서 한단 생각을 하는데. 몸이 여기서 안 돼. 그래. 그러면 쉽게 생각해봐. 네가 해야 되는 가장 기본의 연습이. 이 연습이 엄청 많이 됐어야 되는 거야. 더. 마셔봐. 그 다음에. 허억. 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 진짜 그런 거 있잖아. 더 이상 술을 먹다가 못 참을 만큼의 토야. 허억. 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 나왔잖아 지금. 지금 나온 거야. 지금 그게 나온 거야. 근데 이제 유지할 수 있냐고. 그렇지. 허억. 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 유지할 수 있냐고. 허억. 유지. 허억. 허억. 아니지. 이건 소리로 짠 거. 허억. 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 raul지New drastic 완벽, 근데 재밌는 거. 자 지금을 듣지 재밌는 거 Dang. 그래도 최대한 많이 해봤지 그런 느낌이 지금. 그냥 불러봐. Does shop? 완벽하지 않아도 차. 그냥 니스때로 불러도 돼. Just look on. 그리스눈 풍. There is no place to hurt. The love doesn't lie. And hold on tight. And never let you go. 자 니 스타일대로 부르려고 해도 그런 느낌으로 가려고 자꾸 노력을 하지 네가 몸이 지금 그렇게 익어서 그렇게 변해가게 하면 돼 어거지로 똑같은 느낌이라도 그 소리가 정확하게 나오면 한 글자라도 좋아 계속 거기를 계속 건네면 계속 그러면 너가 글로 따라가게 돼 있어 결국에 몸이 just look up 완벽한 소리라고 하는 건 just look up 여기가 완벽하지만 이거를 자꾸 내려고 노력하다면 just look up 아닌 소리라도 그 위치에 있어 비슷하게 이해돼? 최대한 그 위치가 비슷하게만이라고 하면 돼 어차피 너 아리아르 건데 안돼 네 그 힘이 없기 때문에 근데 최대한 그 위치를 고정시키려고 하는 거야 최대한의 위치를 다시 just look up 아니지 just look up just look up just look up 널 열고 호흡이 나오는 발성을 안 쓰는 거야 자꾸 그치 요 목젖띠가 꼬집는다고 생각해 여기요? 하 아 하 아 마치 그냥 거기라고 생각해 봐 하 아 하 아 근데 입을 좁게 해가지고 해버리면 콕 소리가 돼버려 입을 넓게 해가지고 해봐 습관이 무섭네 파이팅 하 아 하 아 하 아 그럼 거긴 열어놓고 거기다가 갖다 조여버려 just look up just look up just look up 훨씬 낫잖아 대박 there is no place to hide 그렇지 훨씬 열리잖아 느낌이 그래가 봐 to love doesn't die and hold on tight 좋아 never let you go just look up 그렇지 there is no place to hide 근데 힘들지? 왜냐면 얘를 계속 열어놓고 호흡을 계속 밀어야 되거든 지금 여기 여기 뒤쪽이 굉장히 아픈 거 같아요 그냥 계속 계속 쓰니까 지금 원래 넌 안 쓰니까 거기 어 just look up 그니까 풀로 거기에 쓰는 소리를 just look up 근데 풀로 안써도 just look up 나 되게 쉽게 houses 끝나니까 하 just look up there is no place to hide 잘 열렸다 트랩uck that didn't die and hold on tight I'll never let you go Just look up, just look up 좋은 시도였어 네가 잘못한 거 딱 안 하고 다시 그걸로 간 거 잘했어 한 번만 더 가보자 Just look up! 좋아 There is no place to hide Your love doesn't hide And hold on tight I'll never let you go Just look up You can hide in the inside Don't you wait no more Don't wait no more You're right out on board You just look, just look Just look up 나쁘진 않았거든 자, 야, 흠 해봐 흠 흠 공기 많이 흠 근데 그 나가는 거기를 목조 뒤에서 어딘가가 잡는 게 흠 흠 흠 흠 하 Just look up 근데 공기는 깊게 나와야 돼 그래 Just look up 나쁘지 않아, 구이치 There is no place to hide 어색해서 그래, 괜찮아 Yeah Yeah And hold on tight And never let you go Just look up Just look up No can I deny the night of the sun Why don't you keep waiting for Don't wait no more You're right out on board You're right out on board Just look up 지금 굉장히 좋은 거 하나 사진 거는 얘 여는 건 잘 찾았어 어, 얘 여는 건 잘 찾았어 어, 얘 여는 건 잘 찾았어 근데 지금 이렇게 들어서 소리가 약간 벙하지 뭐 아직은 잘 붙는 게 그래서 근데 그래도 헤드폰 끼고 들어봐 직접 해봐봐 다시 여러분 아까보다 훨씬 낫죠? 근데 아직 완성은 아니에요 어차피 이거 3일 안에 완성 시키면 돼 Oh, just look up Just look up Just look up There is no place to hide To love doesn't die And hold on tight And never let you go Just look up 목을 쫓으려고 하면 안 될까요? Just look up Just look up You can deny the night of the sun That you can't waiting for Don't wait no more You're right out on board You're right out on board Just look up 완전히는 아니라도 몇몇한 소리들 되게 좋은 소리들 탁탁탁탁 나오지? 그 소리를 이제 캐치를 해야 돼 오케이? 이 소리를 빨리 캐치해야 되는 거야 Just look up 음 근데 음가 되면 음 음 음 Just look up There is no place 어, 좋아 스테어 어, 근데 너가 항상 아, 아 로 하던 그 습관을 빨리 버려야 되는 거야 네네 어 이해됐지? 네 음 음 음 음 음 음 음 음 Just look up Just look up Just look up Just look up 좋아 There is no place to hurt 좋아! 좋아! 훨씬 낫잖아. 오히려 이제 나오기 시작하면 얘는 별로 안 힘들어. 여기가 지금 엄청 힘들어서 그래요. 왜냐면 넌 항상 얘를 쓰기 전에 얘 갖고만 자꾸 불러서. 근데 이제 이걸 쓰라고 만드니깐 얘는 쉬워졌어 이제. 위치에 딱 잡고 가면 되니까. 근데 그걸 계속 하려면 호흡을 계속 조여야 되는 거야. 얘를 계속 조여야 되니까 이게 진짜 힘든 거 같아. 괜찮아 우리에게는 아직 이틀이 더 남아있거든. 앞에도 똑같이 여기 딱 잡고 가는 거죠. 그만큼 그만큼 건드리면서 봐봐. 글쎄 보네. 아리아나 그란데가 소프라노임에도 불구하고 로우에서 안 무너지는 이유는 호흡이 깊고 많이 써주기 때문이야. 그렇지 많이 써. 유아나 그란데가 소프라노임에도 불구하고 로우에서 안 무너지는 호흡이 깊고 많이 써주기 때문이야. 오케이 감 잡았네. 감 잡은 거야. 감 잡은 거야. 아니지 쌤 이제. 근데 힘들어서 그래. 힘들어서 그래. 일단 여기까지. 네 감사합니다. 일단 여기까지 해야 돼. 왜냐면 더 힘들면 또 목으로 짜. 수고했어 수고했어.